歡迎收聽提神百香果靈修頻道，願神嘅話語成為你嘅導引。詩篇87篇7節，歌唱的、跳舞的都要說，我的泉源都在你裡面。歌唱的、跳舞的都要說，我的泉源都在你裡面。親愛嘅阿爸父，我哋感謝讚美你。作為你嘅兒女，我哋嘅受造係有着你美好嘅心意。你更以耶穌基督喺十字架上嘅寶血嚟救贖我哋，使我哋得享你嘅厚愛同埋恩典。阿爸父，感謝你將我哋嘅名字記錄喺生命冊上，使我哋有份參與神國永恆嘅計劃，可以喺錫安歌唱、跳舞、讚美你，一起分享至高神嘅榮耀。我哋嘅滿足、喜樂、幸福都喺你裡面。感恩禱告，乃奉主耶穌基督聖名求，阿門。